กิเลสตัณหามันบ่ได้เฒ่าไปนำร่างกายคนเด้ มานะทิฏฐิยิ่งเพิ่ม เพิ่ม เพิ่ม จึงไปหลายวัดประเภทว่าบ่ไปเบิ่งใจเจ้าของ บ่ไปเบิ่งอันใดที่ว่าเฮ็ดให้เจ้าของทุกข์ สาเหตุใดที่เจ้าของทุกข์มา แล้วก็บ่ไปละออกนี่ บ่มีทางก็แล้วกัน มีแต่บาป แม่นบ่ พวกเจ้าว่า เอ้า ไปมาเบิดหัวจูฟ้าว่าซั่น เอ้ย ขี้คุยคักขนาดนั้นแหละ เอ้ย กูเลยโตนสาดเลยยังว่าเลย บ่รู้จักว่าเจ้าของจมอยู่ในนรกมันยังบ่รู้จัก ถ้าเอามาเทียบหม่องหั่นหม่องนี้ มาจับผิดเนาะ ส่วนมากเข้ามาก็เพื่อว่าสิให้พระนั่น หรือคนทั้งหลายที่เข้ามาในวัดนี่ เฮ็ดให้มันถูกใจเจ้าของเด้ พวกเข้าใจว่าเจ้าของมีความรู้ พวกควายยิ่งกว่าตู้ซะอีก นั่นล่ะ เป็นจั่งซั้นน่ะ ถ้าบ่ละความยึดมั่นถือมั่นที่เจ้าของมีอยู่ในทิฏฐิสี่อย่างนั่นแหละ เห็นบ่ ในทิฏฐิสี่อย่างนั่นน่ะ บ่มีทางก็แล้วกัน มาปฏิบัติธรรม คือต้องมาหาความจริงของเจ้าของเด้ บ่แม่นไปหาความจริงของผู้อื่น พวกเจ้าเข้าใจอยู่ดอก พวกบ่เข้าใจก็บ่เข้าใจ คือว่าปัญญาโดยธรรมของคนกับปัญญาของโลกมันคนละอย่างกัน ปัญญาของโลกคือขี้โกงได้ ข่มเหงได้ นี่คือปัญญาของโลก โลกนี่สิถือเอา โลกธรรมแปด แต่ว่าถือเอาโดยฝ่ายเดียว คือตาเดียว ถือเอาความสุข หนึ่ง ยึดเอาเฉพาะข้าง คำว่าสุขคือถูกใจกู ได้ดังใจกู แต่จั่งซี้ ยึดเอาสรรเสริญ เด้ เป็นจั่งซี้ นี่คือทางโลกสิยึดเอา ถ้ามีคนมายกมาย่องก็ยกหางข่มขู่พร้อม มันสิเป็นจั่งซี้ เป็นจั่งซี้ ถือเอาเฉพาะได้ เนี่ย บาดนี้ เสียบ่เอา กูบ่ยอม แต่เสียนี่บ่เอา บ่รู้ บ่เข้าใจ บ่มีอุเบกขาดอกคนพวกนี้ มันเป็นจั่งซั้น ฉะนั้นเฮาไป คือต้องเข้าใจคำว่ามาปฏิบัติ คือมาปฏิวัติใจเจ้าของที่มันเคยเป็นมาแต่เก่าก่อน ที่มันเคยยึดมั่นถือมั่นแต่เก่าก่อนเด้ ตั้งที่เฮาบ่รู้ บัดนี้รู้แล้ว แม่นรู้แค่ว่ารู้จำนี่ก็บ่มีความหมายหยังคือกัน รู้จำแต่นำไปข่มเหงนี่หนัก บ่ต้องห่วง รู้จำนำไปข่มเหงคน หาวิธียกตนขึ้นมาอวดอ้างว่าเจ้าของไปหลายวัดนะ ผู้ใดเว้าหยังมาฮู้จักเบิด แล้วก็เว้าข่มเขา ข่มเขาได้สิเป็นจั่งซี้ คนที่รู้ลักษณะว่าบ่แม่นรู้ในเจ้าของดอก แค่ว่าไปหาเที่ยว ไปหาเล่นหม่องหั้นหม่องนี้ แล้วก็ไปจำเอาหม่องหั้นหม่องนี้มา เพื่อว่าสิเว้าอ้างและยกตน พวกนี้ เป็นจั่งซี้ สังเกตเบิ่งโลด สังเกตเบิ่ง ผู้ใดทำอีหลีบ่เป็นจั่งซั้นเด้ มีแต่ความเคารพนอบน้อม การเว้าการจานี่เฮาฟังออก เบิ่งออกก็แล้วกันนา เวลาเขาเว้านั่นนี่ คล้ายๆ สิเป็นกุศโลบายในการเตือน เขาเจ้าสิเว้าไปพร้อม ยิ้มไปพร้อม หัวนิดๆ หน่อยๆ ไปพร้อมเด้ พวกนี้สิถ่อมตนไปนำเด้ นั่นแหละ ยิ่งเห็นพระสงฆ์องค์เจ้า ภิกษุสามเณรนี่ แม่นเจ้าสิเป็นจั่งใดก็ซ่าง ข้อยหมอบไว้ก่อน เนี่ย เป็นการลดอัตตาตัวตน ลดมานะทิฏฐิ ลดสักกายทิฏฐิ ลดลงเบิดเลย เป็นหยังคือมีการไหว้ การไหว้คือการลดมานะทิฏฐิของตน ลดอัตตาตัวตนของตนเด้ การไหว้ เป็นจั่งซั้น ความรู้ทางโลกมันเอามาเทียบกันกับความรู้ทางธรรมบ่ได้ ความรู้ทางโลกส่วนมากคือเห็นแก่โต เห็นแก่โต เพราะความรู้ทางธรรมคือสร้างประโยชน์ผู้อื่นได้ และนำผู้อื่นพ้นทุกข์ได้พร้อม ความรู้ทางโลกอะ มีแต่กอบโกยเอา กอบโกยเอา เป็นจั่งซั้น นั่นแหละ มันบ่ได้มายืนยันหยังเด้ ภาษาแนวจั่งซั้น ซั่นแหละ จั่งว่าให้ทุกคนมานี่ ให้รู้ความจริงภายในของเจ้าของเอง รู้ทุกข์ของเจ้าของ รู้สมุทัยเหตุทุกข์ของเจ้าของ รู้นิโรธคือทุกข์ดับในเจ้าของ รู้วิธีดับทุกข์ของเจ้าของ คือมรรคแปดนั่นเอง เนี่ย ให้มารู้แนวนี้เด้ แล้วก็ละออก เพราะว่าสิ่งการกระทำคำเว้าต่างๆ เกิดขึ้นจากใจ เป็นผู้คิด ผู้ปรุง ผู้แต่ง แล้วก็เฮ็ดไปตามที่เจ้าของคิดปรุงแต่ง ถ้าคิดว่าเจ้าของเป็นผู้มีความรู้กว่าหมู่ สิเว้าข่มเหงความนั้นความนี้ มีการเว้าแล้วหยิมๆ ปากแบบรังเกียจจั่งซี้ บ่ต้องห่วงแนวพวกนี้ ยิ่งคนได้ธรรมะสิ ผู้เฒ่าผู้แก่ในสมัยเก่าโบราณนะ โอ้ย เขาเจ้าหั่นเฮ็ดแบบซื่ออีหลี นั่นคือความจริงของเขาเจ้าแสดงออกมา แต่ว่าผู้ใดที่เข้าใจว่าความรู้ว่าเขาเจ้าบ่ฮู้จักหยังนั่นน่ะ มันถึงสิมีความเย่อหยิ่งออกลักษณะท่าทางเบะสบเบะปาก ว่าเขาบ่รู้เลย ที่จริงเขารู้แจ้งโลกเบิดแล้ว มันธรรมดา จั่งว่ายิ่งการดูถูกผู้อื่นนะ ยิ่งเพิ่มมานะทิฏฐิอัตตาตัวตนของเจ้าของมาก ยิ่งทุกข์มาก แต่ว่าบ่ฮู้เลยว่าเจ้าของทุกข์ เฮาเข้ามาในทางธรรมแล้วคือการละ ถึงขั้นว่าปล่อยวางได้ ปล่อยวางกับปล่อยปละละเลยก็คนละอย่างอยู่เด้ แต่คือยุงมากัดเฮา มดมากัดเฮา เฮาก็ต้องปัดออกเป็นธรรมดา บ่แม่นว่าปล่อยวางแบบนั้น แต่ว่าบ่ได้ถือเอาแพ้เอาชนะเด้ ในการคำว่า เฮาก็มีผู้มาเกะกะละลานเฮา หรือทำให้เสียหาย เฮาก็ต้องป้องกันเป็นธรรมดา แต่ว่าบ่เอาชนะ บ่เอาแพ้ คือให้ออกจากพื้นที่ หรือให้เรื่องราวมันสงบลง เพื่อความเป็นประโยชน์ต่อไปในบุคคลภายหลังที่สิเข้ามาจั่งซี้ ลักษณะนั้น และหลายๆ อย่างที่เฮาจะต้องปรับปรุงเข้ามามาก ถ้ามันลดกิเลสของเจ้าของเองในสังโยชน์ 10 ลดลง อย่างต่ำๆ คันมันได้จักสามอันนั่นแหละ มันก็พ้นจากอบายภูมิแหละ มันก็พ้น แต่ถ้ามาเพิ่มแล้วถือมานะทิฏฐิว่าเจ้าของมีความรู้จั่งซั้นจั่งซี้ โอ้ย พระพุทธเจ้าบ่ได้จบหยังดอก เพิ่นก็บ่ได้เรียนปริญญาหยังเด้ เนาะ ยายคูณ บัดนี้เอาพระในปัจจุบันเฮานี่ อ่านหนังสือก็บ่ออก ก็มีนะ เริ่มต้นแรก ไปเฮ็ดไปเฮ็ดมา ซอยโลกบักใหญ่บักไป จั่งซั้นแหละ เรียนจบไส หลวงตาก็ ป.3 เนาะ ซอยโลกบักขนาดนักนั่นล่ะ สิไปจบปริญญาไว้ทางใด หลวงปู่คูณจบไส สร้างโรงเรียน 200 หม่อง โรงพยาบาลอีกเท่าใดนับบ่ได้ หลายหมื่นล้าน เนี่ย เขาเจ้าคือเฮ็ดได้ เพิ่นไปมีความรู้มาจากไสเนาะ จั่งซั้นแล้ว แต่พวกกระจอก แต่ว่ายกตนข่มท่าน พวกที่ว่าเจ้าของมีความรู้ หาดูถูกคนอื่น คนละเรื่องกันเลย เขาเจ้าสละทุ่มเบิดจุด เบิดจิต เบิดใจ เบิดตน เบิดโตอีหลีเด้พวกนี้ ก็บ่แม่นว่าบ่มีผู้ใดไปเฮ็ดหยังเขาเจ้าได้เด้ล่ะ หั้งเสียสละ ยิ่งเสียสละยิ่งได้ ได้หยัง ได้ทางไปนิพพานนั่นแหละ ได้ปล่อยวาง เป็นจั่งซั้น หลายๆ อย่างในความสำคัญ ในวันสำคัญของพุทธศาสนาที่อาจสิ แต่ละองค์เพิ่นก็แสดงไปตามเท่าที่เพิ่นคล่อง หรือเพิ่นรู้ จั่งซี้ อย่างเช่นว่า ในวันอาสาฬหะ ในวันวิสาขบูชานี่มีความสำคัญแบบใดนะ ประสูติ ตรัสรู้ ปรินิพพาน ในขณะจุติจิตครั้งแรกของเพิ่นเอง คนที่ป่วยตาบอด ห้อยเปี้ยเสียขา ปัญญาอ่อน หรือโรคเรื้อน ผิวหนังพิการ หยังก็แล้วแต่ นี่เอาแค่จุติจิตซะก่อนเด้ ในขณะที่เพิ่นพุ่งเข้าสู่พระครรภ์มารดานี่ คนที่ป่วยเป็นลักษณะนี้หายเบิด แต่ว่าในมื้อนั้นแหละ คือในมื้อนั้น ในตอนเช้าคือแจ้งเห็นลายมือ กับมืดบ่เห็นลายมือ ตะกี้ถือเอาแบบนี้เด้ เป็นวันหนึ่งและคืนหนึ่ง ถือเอาแบบนี้ บ่ได้มีนาฬิกา เนี่ย อันนี้เป็นนิมิตอันหนึ่งว่า แสงสว่างสิได้บังเกิดขึ้นแก่โลกแล้ว บ่แม่นแสงสว่างของอาทิตย์ แต่ว่าเป็นแสงสว่างทางปัญญา สิเกิดกับโลกทั้งสาม นิมิตหนึ่ง บัดนี้มื้อที่สองก็คือว่า มื้อที่เพิ่นประสูติ ประสูติก็เป็นแบบเดียวกัน มื้อที่เพิ่นประสูติ ตั้งแต่พระพุทธเจ้าเริ่มคลอดออกครรภ์มารดา คนที่ตาบอดหูหนวก คนป่วยทั้งเบิดนั่นแหละ โรคหยังก็ซ่าง หายเบิดนะ และอีกอันหนึ่งโดยภายใน บัดนี้ในโลกลึกลับเฮา ที่เฮาบ่เข้าใจกัน ที่เฮาบ่ค่อยได้ยินได้ฟังนำเนาะ นรกกาฬหยุดทำงาน จักว่า นรกทุกขุมนี่บ่ได้ทำงาน มื้อนั้นสิเป็นมื้อที่โอกาสดีที่สุดของพวกตกนรกทั้งหลาย เปรตทั้งหลาย สัมภเวสีทั้งหลาย สิบ่มีการสอบสวนอิหยังเลย ความยาวนานของวันวิสาขะ คือเขาสิปิดทำการอยู่ 3 มื้อ 3 มื้อเด้อ ทายาทฉลาดในการทำบุญ ทำบุญอุทิศตรงบ่งบอกถึงชื่อผู้นั้น ผู้นั้นแม่นสิอยู่ในนรก แต่ว่าเว้นอย่างหนึ่งอยู่ คือว่าอนันตริยกรรมเด้อ อนันตริยกรรมก็เว้นคือกัน หมายถึง แต่ว่าบ่ได้ขึ้นมาหาส่วนบุญคือหมู่ เข้าใจว่าล่ะ คันมันถูกผูกไว้ก็ผูกไว้จั่งซั้นแหล้ว บ่ได้ถูกเสียบด้วยหอกด้วยไฟนะ หยุดคือกัน เพิ่นนี่หยุดทำงานคือกัน บ่ได้เจ็บบ่ได้ปวด อยู่ซื่อๆ คือเฮานั่งอยู่ซื่อนี่แหละ พวกอนันตริยกรรมเว้นไว้ นี่คือความละเอียดเกี่ยวกับเรื่องลึกลับ เว้นไว้ นอกนั้นที่เป็นหยังก็แล้วแต่ที่บ่แม่นอนันตริยกรรม ได้ขึ้นมาหาส่วนบุญหมด มาหาล่องลอยไปหาตามญาติ ญาติพี่น้องอยู่ไสก็ซ่าง แม่นสิแสนล้านชาติมาแต่พุ้นก็ซ่าง นำหากันคือเก่า เนี่ย เพราะว่ามันเป็นแค่ว่าเขาเป็นมื้อหนึ่งหนึ่ง แต่ว่าผู้นี้เกิดตายมาเป็นล้านชาติแล้ว ก็นำไปหาคือเก่า จนว่าบ่ได้ฮู้จักว่าเป็นญาติพอแฮงแล้ว นำหา บัดนี้พวกเฮาที่ฮู้จักอยู่แล้วว่าเป็นลุงป้าอาอาว ลูกเต้าเหล่าหลาน หรือพ่อแม่ปู่ย่าตายาย ถ้าฉลาดนะ ใน 3 มื้อนี่ เน้นเจาะจงลงไปเลย วิดบัดขึ้นสวรรค์เลยว่างั้น นี่คือวันที่สำคัญที่สุด คือวันประสูติ ตรัสรู้ และปรินิพพาน นี่ อันนี้คือสำคัญสูงสุดในศาสนาเลย มื้อเกิดของเพิ่นก็มื้อนั้น ออกจากพระครรภ์มารดา มื้อตรัสรู้ก็มื้อนั้น มื้อปรินิพพานก็มื้อเดียวกัน วิสาขบูชา แล้วนรกหยุดทำการอยู่ 3 มื้อ นั่นแหละ ถ้าเฮาฉลาดนี่ เฮาทำบุญอุทิศตรง มันสิอยู่นรกก็ซ่างขึ้นคือเก่า นี่เป็นอันหนึ่งนะ ต่อมา ที่นี่ก็คือวันมาฆบูชาที่ผ่านไปคือเมื่อกี้นี่คือกัน เป็นวันแสดงโอวาทปาติโมกข์จั่งซี้ เพิ่นสิเว้า นรกกาฬก็หยุดคือกันเด้อ หมายถึงนรกกาฬหยุดมื้อหนึ่ง นรกกาฬก็หยุดอยู่มื้อหนึ่งนั่นแหละ ในแจ้งเห็นลายมือจนว่ามืด บ่เห็นลายมือแล้ว เลยเอิ้นมื้อหนึ่งคือกัน เป็นลักษณะเดียวกัน ถ้าญาติฉลาดก็คือทำบุญหาถึงคือกัน นี่คือมาฆะ แม่นบ่ล่ะ แล้วก็อาสาฬหะก็คือกันเด้อ นี่คือความคือกันว่านรกเขาสิหยุด ในวันสำคัญสำคัญนี่ แต่ว่าหยุดบ่แม่นมื้อหนึ่ง หยุดสาม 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 แล้ววันที่เป็นพิเศษอีกวันหนึ่งก็คือ 15 ค่ำเดือน 7 เอิ้นว่าวันปวารณาเข้าพรรษานั่นเอง 15 ค่ำเดือน 7 สิเป็นวันพิเศษสำหรับบิดามารดา ผู้ใด พ่อแม่ของเฮาเอง โดยในเจ็ดชาติ หนึ่ง สอง สาม สี่ ห้า หก เจ็ด นับแต่เดี๋ยวนี้ถอยหลังขึ้นไป เฮาอุทิศตรงเลย ขอบุญนี้จงถึงแด่บิดามารดาอย่างเดียว ที่บ่มีอนันตริยกรรมพ้นขึ้นสวรรค์เบิด จั่งว่าให้ทุกคนจำวันสำคัญสำคัญไว้ดีๆ นี่เป็นพุทธอธิษฐาน เป็นพุทธบารมีที่เพิ่นอธิษฐานไว้ เพิ่นน่ะ ขนาดตายไปแล้วยังมีลีลาในการช่วยเหลือมนุษย์อีกอยู่ เห็นบ่ ใจร่ม บ่แม่นธรรมดาเด้ ตายแต่ร่างกาย ที่จริงใจเพิ่นบ่ได้ตายดอก แล้ววันนั้นน่ะ พ่อแม่ของไผก็ตาม ก็คือเว้ามาเรื่อยๆ อยู่ดอก เอาวัน 15 ค่ำเดือน 7 เอิ้นว่าวันเปิดสำรวจโลกธาตุเฉพาะบิดามารดาเนาะ คือพระโมคคัลลา พระสารีบุตรจั่งซี้ เพิ่นระลึกเบิ่งแล้วว่าอายุของเพิ่นนั่นน่ะ สิเหลืออีกประมาณเท่าใดเท่าใด อ้าว อีก 3 เดือนเฮาสิตายนะ นี่พระโมคคัลลาก็ระลึกเบิ่งคือกัน พระโมคคัลลาตายก่อนเด้ พระสารีบุตรตายทีหลัง ผู้หนึ่งตายแรม 15 ค่ำ ผู้หนึ่งตายขึ้น 15 ค่ำ ตายคนละเดือน แต่ว่าล่ะ พระสารีบุตรตายวันเพ็ญเดือน 12 วันลอยกระทง สิได้ว่าล่ะ พระโมคคัลลาตายวันหยังเอาบัดนี้ คิดบ่ออก มันก็คนละเดือนหนึ่งแหม บ่มีวันหยัง แต่ว่ามันเป็นวันแรม 15 ค่ำ นั่นแหละ เพิ่นระลึกเบิ่ง เพิ่นเว้าเรื่องของพระโมคคัลลา พ ระโมคคัลลาระลึกบุพกรรมหนหลัง ปู๊นไปเห็นแม่ตั้งแต่อัตภาพเท่าใดกัป เว้าเรื่องกัปซะ บ่ว่าแสนชาติดอก เท่าใดกัปล่ะ พ่อแม่ตกนรกกับพระพุทธเจ้าองค์หนึ่ง สิไปประมาทพระพุทธเจ้าองค์นั้น เพิ่นไปฟังธรรมแล้วเพิ่นก็เกิดความปลื้มปีติในธรรม แล้วก็เห็น ทำความคิดเห็นตรงบาปบุญสวรรค์นรกหยังก็แล้วแต่ เพิ่นเลยอยากให้แม่เพิ่นนั่นน่ะได้ธรรม มาเว้าธรรมะให้แม่ฟังซุมื้อซุมื้อ แม่หังบ่ได้หัวซาดอก บ่หัวซา ก็คือว่าแหละ เลยเขียนคำว่านะโมตัสสะนั่นไว้ในบั้งไม้ไผ่ แขวนไว้ทางเข้าทางออกหน้าประตูบ่อนนอน แล้วก็ให้แม่นั่นนอนแล้วก็เหลียวเห็น แล้วก็เอาไว้ทางตีนแหละ แต่ว่าเอาสูงๆ พุ้นเด้ แม่ก็เหลียวเห็นนะ ให้แม่เหลียวเห็น คือว่ามันเป็นกุศโลบายของเพิ่นที่อยากให้แม่เพิ่นว่านะโมตัสสะ มื้อหนึ่งสิฟ้าวไปเยี่ยวนำใดแล้ว ก้าวขาเหยียบขอบประตูขึ้น หัวเลยไปตำบั้งนะโมนั่นแหละ สูดบั้งนะโมอย่างไง ดึงขาดปุ๊ดลงมา บั้งนะโมหูขี้หูดากเนี่ย ดึงอันนั้นมา มาแกล้งดากเจ้าของนั่นนะ ฟาดไปใส่หลุมคูถเจ้าของเอง ฐานส้วม มันเป็นแป้นง่อยเลยนะ มันเป็นแป้นง่อย มันเป็นหลุมไปซื่อ แล้วก็เอาแป้นง่อยเอา มันก็ไปตกลงหั่นแหละ ฟาดไปเลยนะ นั่นแหละ บาปกรรมตัวนั้นเท่าใดล่ะ นี่พระโมคคัลลาเพิ่นไปติดตามหาแม่เพิ่น ไปเห็นแล้ว กำลังดูดกินขี้อยู่หั่น เลยว่า "อุ้ย แม่เอ้ย แนวนี้ แนวนี้" เด้ ก็เว้า พยายามดึงแม่ขึ้นจากคูตะนรก เอิ้นว่าคูตะนรก มันมีอยู่ทุกที่เด้ มันกระจัดกระจายอยู่ทุกที่ สิว่าอยู่สถานที่นั้น อำเภอนั้น จังหวัดนั้น ประเทศนั้นก็บ่แม่น มันสิมีอยู่ทุกที่ของพวกนี้ คูตะนรก กำลังกินทั้งขี้ทั้งหยัง โอ้ย เอิ้นลูก "ลูกเอ้ย" นี่ยังจำกันได้อยู่เด้ อยู่นี่แม่สุขสบายดีแล้ว แต่ลงมาอยู่กับแม่เท่านั้นนะ เนี่ย เพิ่นก็ โอ้ สลดใจ เพิ่นก็ดึงแม่เพิ่นขึ้นจากคูตะนรก คือสิขึ้นมานี่ ชีวิตจั่งใดก็เป็นความว่าง วาวลงไปอีกคือเก่า ตกลงไปในนรกคือเก่า เฮ็ดอยู่จั่งซั้น เมื่อบ่ได้แล้วก็ระลึกไปอีก เห็นแม่เป็นเปรต บาดนี้เห็นแม่เป็นเปรต ก็พยายามซอยดึงออกมาจากตัวนั้นแหละ หาแนวกินอิหยังก็แล้วแต่ น้ำ เอาไปตักเอาน้ำมันเทลงให้ปากแม่ เท่าใดบาตร หมายถึงเอาบาตรไปตักเอานั่นแหละ ว่าอิ่มแล้วบ่นะ อย่าว่าแต่อิ่มเลยลูกเอ้ย ล้วงลำคอลงเม็ด แค่เม็ดหยาดหนึ่งก็บ่มีนะ สลดใจอีก กลับไปก็ไปเห็นแม่ไหม้ในนรกอีก บ่ธรรมดาเลย ไปเห็นแม่ไหม้อยู่ในนรก ดับไฟนรกเบิดที ดึงเอาขึ้นมาจากมหาอเวจีพุ้นน่ะ จนพระพุทธเจ้าทรงพระญาณไป โมคคัลลา มันบ่สามารถสิไปแก้กรรมให้กันได้ดอก ผู้ใดทำกรรมอันใดก็ได้อันนั้น เธอบ่ควรทำจั่งซั้น ให้กลับมานี่นะ พระพุทธเจ้าก็กลับมา ก็มาแสดงธรรมสั่งสอนให้ฟัง แล้วก็มีแม่ในปัจจุบันพร้อม มีแม่ในปัจจุบัน แม่เพิ่นป่วย ซุมื้อซุมื้อเพิ่นบิณฑบาตได้แล้วนี่ เพิ่นสิไปป้อนข้าวแม่เพิ่นก่อนเด้ พระโมคคัลลาก็ดี อย่าว่าได้ว่าแต่พระสารีบุตรเด้ บิณฑบาตได้แล้วปุ๊บนี่จัดอาหารอย่างดี ถ้าแม่บ่กิน เจ้าของก็บ่กิน ในบาตร เพิ่นแยกออกไป เดี๋ยวป้อน คือธรรมดาแม่สิเป็นมิจฉาทิฏฐิอยู่แล้ว แม่เพิ่นดีใจว่าลูกมาเอาใจเจ้าของ เรียกว่าดีใจยิ้มหัวเตินเตินถืกใจนะ ว่ากูชนะ หมายถึงชนะลูก โดยทางโลกเขาคิดแบบนั้น เหลียวเข้าไปในช่องปากแม่ในลำคอ มีแต่ไฟไหม้ ไหม้แต่ท้องก็ขึ้นมาหาอกมาหาคอ เป็นไฟพุ่งออกพุ่งออก เพิ่นก็รู้เลยว่าแม่เพิ่นนี่ซั่นไปนรกแน่นะ เฮ็ดมาอยู่จั่งซั้น มื้อใดมื้อใดก็บ่สบายใจถึง 2-3 มื้อ เมื่อเพิ่นเข้ามาสู่สมาธิ บ่อาจสามารถสงบลงได้นี่ก็เป็นตาเงิดอันหนึ่งนะ พระอรหันต์บ่สงบในเรื่องนี้ไหม โอ้ นี่บุญคุณพ่อแม่มันมหาศาลขนาดนี้ มีอานุภาพ มีอำนาจขนาดนี้ โดยความกังวล บ่แม่นกังวลแบบยึดติด บ่แม่นกังวลแบบมีโทษดอก โดยความกังวลมันบ่อาจสงบลงได้ พระเจ้าได้บอกวิธีดับความกังวลมันนะ เพิ่นเรียกว่าให้ท่องสวดสาธยายนะ คำสอนของเราตถาคต เอิ้นว่าสวดมนต์บ้านเฮาว่าเนาะ นี่แหละเพิ่นให้สวด สวดระลึกบทนั้นบทนั้นบทนั้น เพื่อให้จิตมันอยู่ แล้วพระพุทธเจ้าก็แสดงธรรมให้ฟัง เกี่ยวกับว่า ในรอบปีหนึ่งนี่ สิมีแค่วันเดียว ที่สามารถอุทิศบุญให้กับบิดามารดาได้ ให้หลุดพ้นออกจาก เว้นไว้แต่อนันตริยกรรม ก็คือ 15 ค่ำเดือน 7 เป็นวันมหาปวารณา เนี่ย เพราะเพิ่นจั่งฟังตัวนี้เข้าใจแล้ว เพิ่นจั่ง โอ้ เป็นแบบนี้นี่ เข้าใจแล้ว วางไว้วัน ก็รอมื้อนั้นแหละ อันนี้กล่าวถึงพระสารีบุตรก็คือกัน ภิกษุ 30 รูป ข้ามแม่น้ำ ข้ามแม่น้ำ แม่น้ำหยังล่ะ ลืมชื่อละ โลหินีนี่แหละ ข้ามแม่น้ำมาปุ๊บน่ะ เห็นเปรตตัวนั้น สูงใหญ่เลยกกไม้ พวกนี้ เปรตพวกนี้ พวกกาลัญชิกเปรตนี่ มีร่างกายใหญ่เด้พวกนี้ กาลัญชิกเปรต ร่างกายสูงใหญ่ เพราะว่าหยัง ต้องได้รับทุกข์โทษอย่างแสนสาหัส ต้องใหญ่ อิหยังแทงเข้าไปก็มันถืกโลดนะ ภิกษุถาม ภิกษุบ่ได้ถามดอก เพิ่นถามภิกษุ หมายถึงเปรตแม่พระสารีบุตรอันนี้ ถามว่า พระคุณเจ้าเห็นลูกผู้ข้าบ่ พวกภิกษุนั่นก็เลยว่า จั่งซี้บ่แม่พระสารีบุตรน่ะนะ ลูกท่านชื่อว่าจั่งใด สมัย ชื่อว่าติสสะ ชื่อว่าอุปติสสะนะ อุปติสสะ แม่เพิ่นก็คือนางพรามณีพู้น บ่แม่นผู้นี้นะ บ่แม่น ก็ในอัตภาพที่ 1000 พุ้นน่ะ เบิ่งดู หมายถึงว่า 1000 ชาติที่แล้ว เคยเป็นแม่พระสารีบุตร เลยว่าสมัยนี้ได้ชื่อว่าพระสารีบุตรว่าซั่น เขาก็เลยว่าสิฝากความหยังถึงลูก ก็เลยว่าหิวน้ำ ขอกินน้ำก่อน เนี่ย พระ 30 องค์นี่ไปตักน้ำในริมแม่น้ำมา แล้วก็ให้เปรตอันนอนลง แล้วก็เทน้ำลงในปาก เปรตพวกนี้สิเป็นปากยาวๆ เลย เปรตพวกนี้ ปากยาวๆ เฮ็ดคือปากบานขึ้นมา อ้าๆ ได้อยู่ แต่ว่าฮูปากบ่มี ฮูปากบ่มีเด้อ ปากบานๆ เบ้อๆ ขึ้นมาอยู่ คิดออก ปากมันสิเป็นบานเบ้อๆ แต่ว่ามันยาวออกไป แล้วก็ยาวออกไป เทียบว่าคืองวงช้าง แต่ว่าเป็นปากคน เล็กๆ เป็นคืองวงช้าง แต่ว่าเป็นปากคนเด้อ ยาวออกไปเป็นแขนนะ ตาก็ใหญ่ๆ โปนๆ ขึ้น ลักษณะนี้ นอนลงแล้วก็ เพิ่นก็เอาน้ำเทลง เทลง อิ่มแล้วบ่โยม ถาม อย่าว่าแต่อิ่มเลยซั่น ร่วงลงคอลงเม็ดหนึ่งก็บ่มี เพิ่นก็ทำความสลดใจ พระ 30 องค์ ก็กลับไปถึงสำนักแล้วก็กราบพระพุทธเจ้าแล้วก็เข้าหาพระสารีบุตร ก็เว้าเรื่องราวต่างๆ ให้ฟัง พระสารีบุตรก็ลิ้วไปคือกัน ลิ้วไป เหาะไปเลย บ่แม่นย่างไปดอก ไปเห็นแล้วก็เฮ็ดคือกันนั่นแหละ ก็ไปตักน้ำ ตักด้วยฤทธิ์ซะด้วยซ้ำไป ยังบ่อาจสามารถให้กินได้ มึงดูว่าธรรมดาเด้ ตักด้วยฤทธิ์เด้ เฮ็ดให้น้ำไหลเข้ามาใส่นี่ ใส่ปาก ก็บ่กินได้เลยนะ นั่นแหละ เฮ็ดแบบเดียวกันกับพระโมคคัลลาล่ะครับ ลงไปดับไฟนรกคือกัน ดับไฟนรก เบิ่งหาพ่อหาแม่แล้ว ไหม้อยู่ในนรก ถึงอัตภาพที่แสนที่ล้านมันก็ยังมี เป็นอสงไขยก็ยังมี พวกอนันตริยกรรมบ่ เพิ่นก็รู้ว่าอันนี้แก้บ่ได้ เพิ่นก็ถอย มาหาพวกที่แก้ได้จังซี้ ดับไฟนรกต่างๆ ดึงพ่อดึงแม่ขึ้นจากมหาเวจี เฮ็ดบ่ได้คือกัน พุทธเจ้าก็ส่งพยานคือกัน ส่งพยานไปบอก ก็มาอบรมทั้งสององค์เพิ่นนั่นแหละ ให้พระโมคคัลลาถ่ายทอดความรู้ว่านี่นะ พระโมคคัลลาฟังก่อนเด้อ ถ่ายทอดความรู้ โอ้ จั่งเข้าใจ ก็เลยถึงวันที่ ก่อนที่สิถึงอัน วันปวารณา 15 ค่ำเดือน 7 เพิ่นก็ไปหาบิณฑบาต ผู้ที่อุปัฏฐากเพิ่นนั่นแหละ ที่เขาเจ้า เพิ่นว่าหยังล่ะ ลืมละ ปวารณาไว้ ปวารณาตนไว้ อุปัฏฐากนั่นนะ ก็ได้อาหาร ได้ผ้า ได้อาหาร ได้หยังหลายอย่าง จนถึงขั้นว่าไปเฮ็ดกุฏิ เฮ็ดกุฏิ แต่กี้กุฏิบ่ได้เฮ็ดยากดอก เอาไม้ไปสั้นกันจั่งซี้ สักดินไปเลยนะ คิดออกบ่ สั้นกันจั่งซี้ เอาไม้ตัวนี้ ก่ายไว้กลาง สั้นไป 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 แล้วก็เอาเฟือง หรือว่าเอาใบตองขึ้นโอบ หลายหลังเติบอยู่ พอแต่ถึงวันนั้นมาปุ๊บ เพิ่นก็นิมนต์พระสี่องค์ พระสี่องค์มารับอันวิหารให้ผมแน่ สิอุทิศบุญให้แม่ นั่นแหละ อาหาร ผ้า คือสี่อย่างนี่ ที่อยู่อาศัย ยารักษาโรค เครื่องนุ่งห่มเนาะ แล้วก็นี่แหละ วิหารอันนี้แหละคือที่อยู่อาศัย มันก็ขอบุญนี้จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมดเลย มันรวมไปทั้งหมด จักว่า แต่ว่าพ้นขึ้นมาได้คือเจ็ดอัตภาพ เจ็ดชาติ พ่อแม่ที่เคยเป็นพ่อแม่เจ็ดชาติ ที่เหลือมันก็ค่อยสุดขึ้นมาอีกนะ เข้าใจบ่ล่ะ มันดันกันขึ้นมาดอก ลักษณะนี้ นี่คือมื้อสำคัญอันหนึ่งที่ทุกคนบ่ควรลืมเลย บ่ควรลืมเลยอันนี้ แต่ปีหนึ่งสิมีเทื่อเดียว มีเทื่อเดียวเท่านั้น เดี๋ยวจื่อไว้อันหนึ่งเฮา แล้วก็ในวันสำคัญอื่นๆ ที่เป็นวันพระ พระใหญ่ เอาพระใหญ่ซะไป แบบอาสาฬหะ วิสาขะ อาสาฬหะ มาฆะ จั่งซี้ เขาสิหยุดถึง 3 มื้อ บ่คือพระธรรมดา หมายถึงว่า 15 ค่ำ 8 ค่ำ ในเรื่องของ 15 ค่ำ 8 ค่ำ ที่ว่าญาติต่างๆ ที่มาขอส่วนบุญนี่ก็คือว่า คนส่วนมากนี่สิมาทำบุญเฉพาะวันพระ เห็นบ่ แต่ว่าถ้าตกนรกไปแล้ว หรือเป็นเปรต หรืออิหยังไปแล้วปุ๊บนี่ เฉพาะวันพระจั่งซี้ ก็คือเวลานั้นที่เจ้าของเคยมาวัด ก็ได้มาหาขอส่วนบุญเด้ แต่ว่าพวกตกก็ตกอยู่ซั่นคือเก่า นี่คือความต่างกันเด้อ บ่ได้เป็นคือพระใหญ่ 3 มื้อวันนั่นเด้อ ประสูติ ตรัสรู้ ปรินิพพาน บ่ได้หยุดใหญ่ๆ แบบนั้น และวันเปิดนรกกาล เปิดสามแดนโลกธาตุอีกอันหนึ่ง แต่ว่านี่ก็คือวันออกพรรษาเด้อ แต่ว่าล่ะ ออกพรรษา นี่ลืมเว้าวันออกพรรษา มันเป็น 4 มื้อใหญ่ๆ บอกง่ายๆ เป็น 4 มื้อใหญ่ๆ เด้อ วันออกพรรษาที่พระพุทธเจ้าเปิดให้เห็นเทวดา มนุษย์ และนรกเห็นกันเบิดนะ มื้อนี้ก็คือกันได้โอกาส ที่คนมาตักบาตรเทโวนะ ตักบาตรเทวดา เทวดาตักบาตร บ่ได้เกี่ยวกับคนดอก แปลไปจั่งซั่นซื่อๆ ดอก ที่จริงก็เกี่ยวกับคนนั่นแหละ มื้อนั้นก็คือกัน นรกหยุด เห็นบ่ พวกที่เฮาเห็นเขาเจ้าวาดภาพอัน พวกสัตว์นรก พวกเปรต นั่งพนมมือใส่หัว มันเฮ็ดจั่งซี้เด้ มันบ่จักไหว้เด้ มันเฮ็ดจั่งซี้ แม่นบ่ พวกเจ้าเห็น มันเฮ็ดจั่งซั่นอีหลี มันสิไหว้เป็นแม่มันหยังจั่งว่า นั่นแหละ มันสิจั่งซั่น บางพวก หัวมันกลับหลัง แล้วก็ มันก็เฮ็ดจั่งซั่นล่ะ แต่อยากหัวก็เทิงอยากหัว เหลือโตนก็เหลือโตน บางประเภทคือแมงมุม เอาหัวก้มลงดินเด้ เฮ็ดสะพานโค้งนะ พวกเจ้าคิดเอา เป็นคือสะพานโค้งอะนะ แต่ว่าหัวอยู่ในดิน ก้มลงไปจั่งซั่น คือหมุนหัวไปพุ้น อยากว่าล่ะ พ้อเป็นประจำประเภทนี้ พ้อเป็นประจำอยู่แล้ว หลายๆ อย่าง มื้อนี้ก็สำคัญ ก็คือวันออกพรรษาก็สำคัญ นี่ ถ้าเฮาอุทิศบุญเป็นตรงญาติ ตรงพ่อตรงแม่ ออกซื่อเลยก็ได้ แต่ว่าขอซื่อบ่ ถ้ายังมีชีวิตพอจำได้ก็ออกซื่อ ถ้าบ่จำได้จั่งซี้ ก็ว่าบิดามารดาทั้งหมดก็จะให้ผู้เดียวเท่านั้น หมายถึงพ่อแม่ทั้งหมด เวลาเฮาอุทิศบุญเฉพาะมื้อ 15 ค่ำเดือน 7 นั่นก็ดี แต่ว่าวันออกพรรษา เข้าใจบ่ ออกพรรษา ถ้าเฮาอุทิศตรงกับผู้นั้น ผู้นั้น ผู้นั้น ก็ได้ตรงตามนั้น เพราะว่าเขาสิหยุด หยุด 3 มื้อคือกัน อันนี้ หยุด 3 มื้อ เนี่ย วิสาขะ อาสาฬหะ มาฆะ ออกพรรษา เนาะ อันนี้หมายถึงหยุดนรกกาลถึง 3 วันเด้อ บัดนี้ วันนั้น ไอ้ 15 ค่ำเดือน 7 คือเข้าพรรษานี่ เป็นวันของพ่อของแม่มื้อเดียว อันนี้มื้อเดียวเด้อ วันเดียว เนี่ย แต่จั่งซี้บ่ได้ถึงสามเทื่อ วันเดียว ถ้าเฮาฉลาด เฮาก็เฮ็ดหยังก็ซ่าง มาให้ทานก็อุทิศตรงพ่อแม่อย่างเดียว มาสวดมนต์ก็อุทิศตรงพ่อแม่อย่างเดียว มาภาวนาก็อุทิศตรงพ่อแม่อย่างเดียว ผู้อื่นๆ จั่งให้ก็ได้ดอก ว่าจั่งอย่าหลายใจหลายเนาะ ย้านแต่ว่าได้โลภมากหลาย เห็นบ่ คือเฮามาซุมื้อซุมื้อจั่งซี้แหละ เฮาจั่งค่อยให้ไปตั๊ว แม่นบ่ มื้อนั้นก็สิตัดใจไปใจเดียวเลยนะ เป็นจักมื้อวะ ห้าเด้เนาะ 15 ค่ำเดือน 7 วันเข้าพรรษา วันปวารณา มหาปวารณาเนาะ แล้วก็วิสาขะ มาฆะ อาสาฬหะ และออกพรรษา เนี่ย ห้ามื้อ สำคัญใหญ่ๆ นี่ ห้ามื้อนะ ให้ทุกคนจำไว้ คนจำไว้ในความสัมพันธ์อันนี้ แล้วก็เอาไปเฮ็ดนั่นแหละ ถ้าพ่อแม่ยังมีชีวิตอยู่ สามารถเฮ็ดให้พ่อแม่เข้าถึงพระรัตนตรัยได้ แม่นบ่บรรลุหยังก็ซ่าง ในระหว่างว่าความชดใช้บุญคุณขาดกัน เพิ่นมีทางพึ่งที่ไปของเพิ่นแล้ว อยากว่าล่ะ เฮาถือว่าเป็นอภิชาติบุตร บ่แม่นอวชาติ อวชาติคือพวกต่ำเลวทรามกว่าพ่อแม่อีก นี่ว่าล่ะ บ่แม่นมัชฌิมชาติบุตร บุตรที่เสมอกันด้วยบิดามารดา มัชฌิมชาติ อยากว่า มัชฌิมชาติ บุตรที่มีความรู้ความสามารถและความคิดอ่าน ที่ศรัทธาหยังก็เสมอกันกับบิดามารดา พวกอวชาติบุตร พวกเลวทรามระยำเฮ็ดให้แต่พ่อแม่ทุกข์ใจ อยากว่า พวกอวชาติอันนั้นนะ แต่ว่าอภิชาติคือผู้มีจิตใจสูงกว่าพ่อกว่าแม่ ฮู้ผิดฮู้ถูก ฮู้วิธีการนั่นนี่ต่างๆ แล้วดึงพ่อดึงแม่เข้าพระรัตนตรัยได้ นั่นแหละคือการทดแทนบุญคุณพ่อแม่อันสูงสุด ผู้หญิงก็เฮ็ดได้ ผู้ชายก็เฮ็ดได้ แต่ทางโลกเขาว่าผู้หญิงน่ะ ตามธรรมดาแล้ว คือแต่งงานแล้วเอาค่าดองให้พ่อแม่ว่าได้ชดใช้บุญคุณเนาะ แม่นพระเจ้าเข้าใจไว้นั่นบ่ ยายบัวใส ผิด อันนั้น อยากว่าล่ะ คือว่าสามารถชักจูงบิดามารดาเนี่ยเข้าสู่พระรัตนตรัยได้ จบ เท่านี้ อันนั้นเป็นความคิดผิดเด้นั่น นางวิสาขาเล่าว่า ตามธรรมดาแล้วความไม่สวยงามมีอยู่สี่อย่าง ช้างวิ่งหนึ่งก็บ่สวยงาม เวลาช้างแต่งทรงเครื่องแล้วแล่นบ่สวยงามแม่นบ่ พระราชาทรงเครื่องวิ่งก็บ่สวยงามเนาะ ภิกษุเนี่ย ภิกษุวิ่งก็บ่สวยงามเด้ และผู้หญิงวิ่งก็บ่สวยงาม แล้วลาวสิมีเหตุผลของลาวเด้ ตามธรรมดาแล้วบิดามารดาย่อมได้ธิดา หมายถึงลูกสาวออกมาเพื่อที่จะขาย นั่น ลาวมีเหตุผลของลาวเด้ คือพราหมณ์ถาม ฝนตก ตอนนั้นฝนตก พวกที่มาหา เอิ้นว่าหาเมียให้ลูกชายเศรษฐี ก็มาหาเอาลาวนั่นแหละ ในบริวารของลาวนั่นบักหลายนั่น ฝนตก บริวารนั่นแล่นไป ล้มลุกคลุกฟากไปก็มี พากันเข้าไปลี้ในศาลา แต่ว่าลาวเองย่างแบบช้าๆ เนิบเนิบไป ย่างสวยงามเด้ ฝนตกเปียกก็ตาม บัดนี้พวกพราหมณ์เลยถามว่า เป็นหยังคือบ่แล่นฟ้าวหาวคือหมู่ ตามธรรมดาแล้วนี่ บิดามารดา เมื่อได้ธิดามาแล้วนี่ ออกลูกมาแล้ว ย่อมมีความหวังไว้เอาว่าจะขาย แม่นบ่ พวกเจ้าเอาให้เขาฟรีมีอยู่บ่ มีผู้ใดยกให้เขาฟรีจักคนบ่ อย่างนี้ ขายตั๋ว เอาค่าดองกัน ดีบ่ดีเว้ากันผิดกัน ตึงตังตึงตังเบิดที่เบิดแดนเนาะ แม่นบ่ล่ะ บ่พอใจแนวนั้นแนวนี้ ซังญาตินั้นซังหยังมีเบิดเลย เพิ่นเลยเว้าเหตุผลว่า ถ้าข้าพเจ้าวิ่งมา ถ้าเกิดว่าเหยียบชายผ้าถุง หรือว่าล้มทำแข้งขาหักไป ก็เกิดกลายเป็นคนพิการ เป็นภาระให้แก่บิดามารดาและญาติ นั่น เหตุผลลาวม่วนๆ นางวิสาขา เป็นตาฟังเด้อของเรา นี่แหละยกตัวอย่าง มาเกี่ยวกันกับพวกเจ้าเข้าใจ ว่าผู้ใดแต่งงานเอาค่าดองให้พ่อแม่ว่าชดใช้บุญคุณดีแล้วท่าน มันมีแต่เพิ่มบาปเพิ่มกรรมให้กันนั่นแหละ เป็นหยังเอา เขาเดี๋ยวมันก็เอาลูกน้อยมาให้พวกเจ้าเลี้ยง แม่นบ่ล่ะ แต่ของก็ยินดีพอใจเด้ โอ้ย พ่อกับแม่ไปทำงานกรุงเทพฯ ว่าเด้ แล้วก็ห่วงลูกห่วงหลาน ห่วงหลานกระทักกระทัน ห่วงยิ่งกว่าตัวพ่อตัวแม่มันอีก แตะก็บ่ได้ เลี้ยงหลานเอาแต่ใจได้บาดนี้เนาะ หนักก็เลี้ยงลูกอีกเนาะ โอ้ เอาว่าซั่น โอ้ย นั่นแหละ มีแต่เพิ่มบาปกรรมอยู่ เพราะว่านำเรื่องว่าสิแทนบุญคุณ คือพวกเจ้าคิด นั่นแหละ ส่วนลูกผู้ชายเขาเจ้าว่าบวชแทนบุญคุณพ่อแม่ คนบวชเองได้ 60 กัป ผู้เป็นพ่อแม่นี่ได้ 30 กัป หมายถึงว่าเกิดเกี่ยวอยู่ในพุทธศาสนาอย่างเดียว ใน 30 กัป นี่แปลกอยู่ แต่ว่าผู้เป็นภิกษุที่ 60 กัป หมายถึงว่าได้กำไรแล้ว เข้าใจบ่ ได้เงิน 60 กัปนี่ ได้มา 60 กัปนี่ ถ้าปฏิบัติบ่ดี มันก็สั้นเข้า สั้นเข้าเด้ อยากว่า บ่แม่นว่ามันสิ กูได้บักหลาย มันบ่แม่นเด้ ถ้าปฏิบัติบ่ดี อันกัปที่เจ้าคิดว่าเจ้าได้นั่นสั้นเข้า สั้นเข้าเลย เอามาบ่ได้หยังเลย แต่ว่าจั่งใดก็ซ่างพ่อกับแม่ได้อยู่แล้ว 30 กัป นี่แหละ แปลกบ่ พวกผู้หญิงเด้ เฮ็ดจั่งใด เพิ่นก็เลยเทียบว่า แนะนำพ่อกับแม่นั่นให้เข้าวัดฟังธรรมได้ แล้วก็ถือเอาพระรัตนตรัยเป็นที่พึ่งอย่างเดียวได้ นั่นก็คือเบิดคือกัน หมดค่าน้ำนม ยิ่งได้โสดาบัน สกิทาคา อนาคา อรหันต์กันไป หั่งหมดคักเกลี้ยงนั่น หมายถึงกับพ่อแม่ผู้นี้ อยากว่าล่ะ ผู้ที่ในชาตินี้ เฮาบ่แม่นเฮาหาก็เกิดเด้ จั่งซี้ เพิ่นก็ว่าผู้หญิงก็บวชได้ แล้วก็นำพ่อนำแม่เข้าสู่วัด เข้าสู่พระรัตนตรัยได้นะ จั่งซั้น แต่ก็ผู้ชายนี่ ผู้ชายในบวชปุ๊บ พ่อแม่ได้เลย ปฏิบัติดีหรือบ่ดีก็ซ่าง ได้เลยซะก่อนเด้ แต่ว่าถ้าของเฮ็ดบ่ดีแล้ว ชักจูงพ่อแม่ไปในทางนั้น ก็คือว่านี่ เอาของเอาทานมานี่ แพงไว้ แพงไว้เป็นส่วนโต เข้าใจบ่ ที่เป็นสังฆทานเป็นส่วนโต จั่งซี้นะ ลักษณะนั้น ประเภทคือเงินคือทองคือหยัง แล้วมีจิตใจเข้าไปว่าเพ่งเล็งเอาไว้ให้เฉพาะเด้ เพ่งเล็งเอาไว้ให้เฉพาะ คือเฮาจะเจาะจง เข้าใจบ่ ยายสิน อย่าเจาะจง บาดมันมีมา ก็คือว่าเจาะจงนี่ สมมุติว่าไปเห็นย่างบิณฑบาตไปนี่ เขาสิใส่อันนี้ อันนี้ อันนี้มาเจาะจงไว้ นี่ กูนี่ไว้ กูสิเอาไว้จั่งซี้ จั่งซี้ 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 คือว่าเจาะจงนั่นบ่ ก่อนที่สิได้ ให้มันได้มาซะก่อน จั่งเลือกต่างหาก บ่เป็นหยังอันนี้ ภิกษุเลี้ยงบิดามารดาได้ บิณฑบาตมาเอาให้พ่อให้แม่กินก่อน ได้ของดีมาให้ก่อน แต่ว่าอย่าไปคิดเอาตอนเขาบ่ทันได้ถวาย เข้าใจบ่ บางคนแสวงหาให้จั่งซี้ กับผู้บ่ได้ภาวนาก็มีเด้ ถ้าผู้ภาวนาได้บ่เป็นหยัง มีหยังบอกผู้ข้าเด้อ บ่เป็นหยังอันนี้ คือกบิลภิกษุนี่ แม่กับน้อง ผู้อ้ายเพิ่นนั่น เฒ่าแล้วเพิ่นว่า ขอเรียนวิปัสสนากรรมฐานเข้าป่าอย่างเดียว ไปบรรลุอรหันต์ ส่วนกบิลภิกษุเพิ่นว่าเพิ่นหนุ่ม ไปขอเรียนหนังสือ ท่องจำพระไตรปิฎกได้ แล้วก็สอนคนได้หลายๆ ลูกศิษย์ก็หลายๆ มีโวหารเทศนาก็เก่ง เอาไปเอามาเลยผิด กับคำสอนพระเจ้าอะ เอาของถูกเป็นของผิด เอาของผิดเป็นของถูก เพื่อให้เกิดลาภสักการะ แม่ก็เห็นนำกันเลยบัดนี้ นี่ แม่ก็เห็นด้วย แม่นี่ก็เบิ่งเด้ แม่อยากได้อันนั้น เฮ็ดจั่งใดแม่สิได้ คือมาบอกลูก ลูกเป็นพระ แม่นบ่ แม่อยากได้อันนั้น ลูกก็ บ่ยากดอกแม่เอ้ย เห็นบ่ มันมีเล่ห์เหลี่ยมกลไก ก็ทำท่าแสดงธรรมนั่นนี่ พวกเจ้าสิได้อานิสงส์จั่งซั้นจั่งซี้เด้อ ต้องทานนั่นต้องทานนี่เด้อ อันนั้นแหละ อันแม่อยากได้นั่นน่ะ จุดหมายมันน่ะ เขาก็เอามา จักบ่ เขาก็เอามา มันก็ได้ละ ก็ให้แม่ละ อันนี้มันเป็นจั่งซี้ นี่มันมีความแยบคายลึกล้ำอยู่ แล้วมาเลยเกิดความเร่อเริง ด่าพระสงฆ์องค์เจ้าไปเลย ผู้แม่ก็ดี เพราะว่าลูกเป็นอาจารย์ใหญ่ น้องสาวก็เลยถือคุมวัดไปคือกัน ถือคุมวัดไปเลยคือกัน กบิลภิกษุตอนนี้อยู่ไสก็อยู่ในโลกนรกนั่นแหละ ตอนนี้ยังอยู่ในนรกอยู่เด้ ได้เกิดมาช่วงพระพุทธเจ้ามีชีวิตอยู่ เกิดมาเป็นปลาทองนั่นแหละ เว้าขึ้นคำเดียวเท่านั้นล่ะ เหม็นเบิดเมืองราชคฤห์ ปากมันเหม็น ที่เป็นปลาทองเพราะว่าอานุภาพผ้าเหลือง เลยเป็นปลาทองปฏิเสธ คนบ่ตีบ่ฆ่า พุทธเจ้าเลยเฮ็ดให้เว้า พอแต่เว้าขึ้นคำเดียว ข้าพเจ้าชื่อกบิลภิกษุ อันนั้นเหม็นกึ้มขึ้นเลย เบิดเมืองราชคฤห์ เป็นจั่งซั้น เพิ่นก็ถามไปว่า พี่ชายของท่านไปไหน พี่ชายไปนิพพานแล้ว มารดาของท่านไปไหน อยู่ในมหาอเวจี แล้วน้องสาวไปไหน อยู่ในมหาอเวจีด้วยกัน ว่าซั่น แล้วท่านตอนนี้จะไปไหนต่อ เอาหัวฟาดเข้าไปในขอบเรือน หัวฟาดใส่พื้นนั่นแหละ ตายไปมหาอเวจีอันเก่า คือบุญของเราคือให้เรามาพักเป็นปลาจักหน่อย บุญในการบวชของเรา เข้าใจบ่ล่ะ ลักษณะมัน ผู้ใดเป็นพ่อแม่เณร ธรรมดาเณรก็บวชมีอานิสงส์แปดกัป พ่อแม่เณร มีหลายคนที่เขาอยากได้ลูกชายก็เลย เขาก็อยากได้ว่า พ่อกูได้เป็นญาติศาสนา จักว่าล่ะ พ่อได้เป็นญาติศาสนาเด้ ผู้ใดให้ลูกบวชเนี่ยเป็นญาติ ถือว่าเป็นญาติศาสนาเด้ เป็นจั่งซั้น อันนี้พ่อกับแม่เนี่ยได้ห้ากัป แต่ว่าพวกเฮาถ้าบ่มีลูก อย่าลืมบ่มีลูกนั่นแหละ เป็นเจ้าภาพร่วมในการบวช พวกเจ้าสิได้อานิสงส์ของการบวชพระนี่ ห้ากัปนะ ถือว่าเป็นญาติศาสนา นี่มันออกมาจั่งซี้เด้อ เจ้าภาพร่วม ห้วย 20 บาทกับเจ้าภาพคือกันตั๊ว มันสิเป็นหยังหวา แม่นบ่ล่ะ ตะกี้มันสิไปมีหยัง ตะกี้บ่มีหยังได้ไปซอยแฮงกันเด้ บ่ได้มีเงินเด้ นั่นแหละเรียกว่าจิตใจของเฮาเนี่ย ให้ถือว่าผู้นี้เป็นลูกเจ้าของ เข้าใจบ่ เวลาเขาเจ้าบวช สาธุเด้อข้าพเจ้านี่ ขอว่าบุคคลผู้นี้เนี่ย ผู้เป็นดุจดังบุตรของข้าพเจ้านี่ ขอเป็นเจ้าภาพร่วมสนับสนุนในการบวช เป็นเจ้าภาพร่วม ก็มีอานิสงส์ห้ากัปคือกัน มันก็บวชแม่งจัก 100 องค์เป็นหยัง มันสิบ่ได้หลายกว่าพ่อกับแม่มันอีหลีพุ้นบ่ แม่นบ่ล่ะ เขาว่ามีเจ้าภาพบวช 500 องค์ กูก็ฟาดแม่งถึง 500 เลย ก็ 500 บาท ก็องค์ละบาท มันก็เป็นคือเก่านี่ล่ะ น้อยใหญ่สิน ก็องค์ละบาท ก็โอนเข้าไป สมมุติว่านี่เขาประกาศบวช 399 รูป เท่านั้นเท่านี้ ขอเชิญเป็นเจ้าภาพร่วม แม่นบ่ บ่แม่นว่าได้ว่าบ่ได้ ได้เด้นั่นน่ะ แต่ว่าขอให้เฮาเต็มใจ อยากบอก โอ้ย กูดีใจหลาย กูได้บวชลูก นี่ หม่องนี้ ถ้าโอนเข้าไป สาธุเด้อ ขอบุญบวชที่ข้าพเจ้าได้บวชลูกทั้งเบิดนี้นะ ขอบุญนี้จงถึงแด่ผู้นั้นผู้นี้ ถึง อยากบ่ นี่แหละ ความละเอียดละอ่อนมีอยู่ เป็นเจ้าภาพร่วมเอาตั๊ว เรื่องราวมันก็มีอยู่ เรื่องของพระเจ้าอโศกมหาราชนั่นนะ ลาวเฮ็ดกับศาสนาจนว่าเบิดเงินในคลังพุ้นล่ะ คิดเบิ่งเอา ลาวน่ะ หลังจากรบสู้มาแล้วนี่ บัดนี้ก็ต้องการรื้อฟื้นศาสนาเลยนะ ไปเฮ็ดสร้างเจดีย์ใหม่ทั้งเบิด 84,000 เจดีย์ คิดเบิ่งเอา สิเบิดเงินเท่าใด เจดีย์นี่ สิเบิดเงินเท่าใด บำรุงพระสงฆ์องค์เจ้า คัดกรองในพระสงฆ์องค์เจ้าทั้งหลาย ผู้ใดเป็นพระจริง ผู้ใดเป็นพระปลอม พระปลอมตัดคอถิ่มเบิด ธรรมดาบ่ โหดเด้ พระปลอมคัดออก สิมีภิกษุเป็นผู้ถามผู้สอบกันอยู่ดอก ท่านี้ผู้นี้จริง ผู้นี้ปลอม คัดออก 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 ประหารให้เบิดเลยพวกพระเลียนแบบ พระปลอม ยังแต่พระจริงไว้ เฮ็ดถึงขนาดนั้นล่ะ คือรวบรวม แม้กระทั่งว่าส่งพระธรรมทูต ส่งอิหยังออกมาเผยแผ่ศาสนานั่นแหละ แล้วก็ไปถามพระองค์นั้น พระหยัง ลืมละ ลืมชื่อเพิ่นละ ถามว่า ข้าพเจ้าได้ขึ้นชื่อว่าได้เป็นญาติศาสนาหรือยัง ยัง นั่น ยัง ว่าซั่น เฮ็ดจั่งใดสิได้ว่าชื่อว่าเป็นญาติศาสนา ลงทุนขนาดนั้น เห็นบ่ วัตถุซื้อได้บ่บุญ ต้องใส่ใจ เห็นบ่ วัตถุซื้อบ่ได้ เห็นบ่ ได้เป็นญาติศาสนาหรือยัง ว่าซั่น ถามว่า พระคุณเจ้าผู้ข้าได้เป็นญาติศาสนาหรือยัง ยัง เฮ็ดจั่งใดสิได้เป็นญาติศาสนา หนึ่ง ตัวเองบวชเอง มีอานิสงส์ 60 กัป สอง ให้ภรรยาบวชนะ 35 กัปนะ ให้ลูกบวชได้ 30 กัป เพิ่นก็ไล่ ให้ข้าทาสบริวารบวช ตัวเองก็ได้ให้ อย่างองค์ละ 5 กัป 5 กัป 5 กัป ก็ว่าไป บุคคลทั้งหลายเหล่านี้สนับสนุนการส่งเสริมคำสอนศาสนาของพระพุทธเจ้าสิ่งสี่ จะมีอานิสงส์เท่านี้เท่านี้ เพิ่นไล่ไปนะ พระเพิ่นไล่ไป ไล่ไป ก็เลยไปหาลูกชายกับลูกสาว ว่าบิดานี่พอใจที่จะบวช พระหยังหลัง ลูกชายเพิ่น นั่นแหละ ลูกชายกับลูกสาว ก็เลยว่าลูกก็ยินดีพอใจที่จะบวช พอดีลูกชายกับลูกสาวบวชแล้วก็บรรลุอรหันต์เร็วๆ อยู่นะ แล้วก็ให้ข้าทาสบริวารทั้งหลายบวชอีกเต็มเลย จักเขาสิเต็มใจบ่เต็มใจหรอกว่า เขาก็ย้านเนาะ ผู้เต็มใจก็มี ผู้บ่เต็มใจก็มี ให้บวชนั่นแหละ หลังจากพระติสสะนั่นแหละ ลูกชายเพิ่น โมคคัลลีปุตติสสะ พระติสสะ โมคคัลลีปุตติสสะองค์หนึ่ง กับพระนิสภะ ลูกชายกับลูกสาว ในก่อนเพิ่นสิตายนั่นนะ เพิ่นไปถามหาเงินในคลังหลวง เงินของเฮายังบ่ ซั่น ไอ้พวกอันเสนามาตย์กองคลังเงินยังอยู่หั่นบ่หลาย ว่า โอ้ย เงินเบิดคลังหลวงแล้วเด้ ซั่น เขาย้ายเงินไปไว้หม่องใหม่ เขาย้านบ้านเมืองบ่มีอยู่มีกิน เขาย้านลาวไปเฮ็ดเบิด เขาเลยย้ายไปไว้หม่องใหม่ ไปเห็นแล้วเกิดจิตใจเศร้าหมองเลยป่วย ป่วยตาย ไปเกิดเป็นงูเหลือม นะ เห็นบ่ บุญเฮ็ดไว้บักหลาย บาปก็เฮ็ดไว้หลายคือกันนะ บาปนี่ฆ่าคนเป็นล้านๆ เด้ พระเจ้าอันนี้ พระเจ้าอโศกนี่ฆ่าคนเป็นล้านๆ เรื่องนี้ยาว แต่สิเว้าละเอียด ข้อยก็เว้าได้ก็แล้วกัน ไล่มาเบิดฮอดเขาเจ้าไปเปิดแผ่นจารึกทองคำว่า ต่อไปพระเจ้าอันที่มีความโศกเศร้าและรันทด ยังว่ามันเครียดให้พระองค์นั้นก็ยังมี มันหลายอย่างอยู่ เนี่ย ใจเพิ่นโศกเศร้า ตาย แล้วไปเกิดเป็นงูเหลือม พระนิสสภะรู้นี่แหละ ก็เลยไปบอกว่า คือเพิ่นตรวจสอบเบิ่งว่าพ่อเพิ่นไปไสนะ พ่อเพิ่นไปไส ตายไปแล้วปีหนึ่งบ่ฮู้ว่าไปไส ก็เลยไปเห็นเกิดเป็นงูเหลือม ก็เลยไปสั่งสอนแสดงธรรมเอานั่นแหละ ของเพิ่นมีฤทธิ์เนาะ มันก็มีฮู้ภาษากันนั่นแหละ ของเขาเจ้ามีฤทธิ์ บอกว่า โอ้ย คือมาเป็นจั่งซี้ บุญตั้งมากมายเฮ็ดไว้ บาปอย่าคิดถึง มันก็มากคือกัน บาปนี่ก็มากเพราะบาปเด้ บุญนี่ก็มากเพราะบุญคือกัน มันจะเกิงกันหมดล่ะ ให้คิดเบิ่งแล้วก็ดี แต่ว่าบาปฆ่าคนที่มันหลายกว่า บ่ว่าเกิงแล้ว ก็เลยบอกพ่อให้รักษาศีลห้าเด้อ ถ้าอันใดปลาบ่ตายอย่าไปกิน สัตว์บ่ตายอย่าไปกินเด้อ นั่นนั่นนั่นนี่ ให้รักษาศีลห้านั่นแหละ แล้วให้นึกถึงศีลที่ตัวเองมีอยู่ตลอด บ่ต้องนึกถึงแนวอื่น ให้นึกถึงตัวนี้ซะก่อนนะ นึกถึงศีลเฉพาะของ แต่ว่าเครื่องทดสอบมันก็มีบัดนี้ ฝนก็ดี บ่เคยแล้ง บ่เคยแห้ง น้ำไหลก็บ่แห้ง ปลาก็บ่ตายนะ เลยบ่ได้กินจักเทื่อ เนี่ย มันมีแนวทดสอบเด้อ อีหยังก็ดีเด้อ อดล่ะ สุดท้ายมันก็ตายล่ะ แต่ว่าก่อนที่สิตายนึกถึงว่า การกระทำของเฮาได้ทำไว้ดีแล้ว ขึ้นชื่อว่าเฮาได้ฟังพระคุณเจ้าแล้ว ศีลของเฮาก็รักษาดีแล้ว ม้อยตายไปเลย ไปเกิดในสวรรค์ นั่นแหละ ถ้าที่นับเอาชาติปัจจุบันก็ท่านพ่อลี วัดอโศการาม มันมีความเป็นมาอย่างนั้นนะ พระโพธิสัตว์อันนั้น บ่ทันเพิ่นสิตั้งชื่อว่า วัดอโศการาม ผู้ไม่เศร้าโศก เนี่ย มันเป็นจั่งซั้น ถ้าผู้ใดบ่เข้าใจ นำไปฟังซ้ำอีกทีหนึ่งเด้อ เกี่ยวกับวันสำคัญในห้ามื้อนี่เนาะ ในวันสำคัญห้ามื้อที่ว่าเฮาเฮ็ดบุญจั่งใด ส่วนวันพระธรรมดาก็สำคัญอยู่อย่างหนึ่ง ก็คือคนที่ว่าอยากมาทำบุญแต่วันพระ ในช่วงเวลาชั่วโมงหนึ่งที่อยู่ในวัดนั้น บาปอกุศลบ่มี อยากว่า ก็ได้เป็นผีมารับส่วนบุญ เห็นบ่ ยายศิลป์ เจ้าสิมารับส่วนบุญบ่ หรือเจ้าเฮ็ดเอาเองแล้ว ติ อีคิมมันฮู้อยู่ดอก ทำบุญให้พ่อด้วยหล่า ลูกเจ้ามีแต่ผู้ฮู้ ฮู้ว่าจั่งใด เพียงแต่ว่าอย่าไปถามนำแม่มันนะ กูเฮ็ดเอาเองก็ได้ตั๊ว อยากว่าล่ะ ฝุ่นแม่มันบ่ถ่าแล้ว จักไผสิไปก่อนไผเด้ แม่มันก็เลย เฮ็ดเอาเอง จะไปถ่าไผนำไผนำลูกนำเต้าหยัง เป็นส่วนของเขา เขาทำก็ได้ของเขาอย่างหนึ่ง ก็เป็นกตัญญูของลูกอย่างหนึ่ง ถ้าผู้ใดระลึกถึง คนละอย่างกัน ฉะนั้นมั่นใจเฮ็ดเอาเองโลด บ่ต้องไปหามนต์พระมากวด สวดกุศลาเสลอหยังให้ดอก สวดเอาเองบ่แฮงแล้ว เฮ็ดเอาเองบ่แฮงแล้ว เข้าใจบ่ยายบัวใส เฮ็ดเอาเองแล้ว เจ้าบ่ต้องไปนึกถึงไผเลยเด้อ บาดสิตายเด้อ อาศัยฝึกไว้แต่เดี๋ยวนี้แหละ นึกถึงพระนิพพานเป็นอารมณ์อย่างเดียว ตายแล้วมันไปดอก ไปบ่ไปมันทั้งไปหน้า มันว่าถึงมันก็ตกสูงเด้ ตกสูงพวกนี้ นึกถึงความทุกข์ นึกถึงสมุทัย นึกถึงอิหยังต่างๆ แล้ว กูบ่เกิดอีกแล้ว ทั้งทุกข์ มันยากหลาย ลำบากหลาย เป็นหยังก็ซ่าง กูบ่เอานี่ ขยาด เรียกว่าขยาดหวาดกลัวเลย ขยาดหวาดกลัวความเกิด เกิดเป็นหยังก็ซ่างให้ย้าน เห็นบ่ได้มารับจ้างงอมๆ อยู่ เพื่อสิเลี้ยงลูกเลี้ยงเต้าได้ อดเอาหยังก็เลยเนาะ จั่งซี้ลำบากบ่ท่านพวกเจ้าว่า นี่แหละ ให้มันขยาดความเกิดเท่านั้นแหละ มันก็ตัดละพะแฮงละความอยากเกิด จั่งซั้นแหละ จับนั่นได้ ส่วนสิเว้าไปเรื่องคนตายจั่งซั้นสิ มันก็สิยาวโพดเว้ยเนาะ สมาทานซะ สา